พระเจ้าทันใจ คู่วัดวังสิงห์คำ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าตี้ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมา ใจ๊ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต๋นลำดับลำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย ตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา กิละดังเฮาจักฮู้มานี้ใส นางหน่อไท้อสมลา ได้ใกล้กล้ากลอยกลาดจากผาสาทเมืองบาสวรรค์ วิบากตันจ่องก้องหลงลงห้องหิมปาน เอาวิญญาณก่อเกิดเป๋นโอปปาติกะก๋ำเนิดเร็วไว ในดอกป๊านใสวิเศษ อยู่ในเขตอุยญาณแห่งยักษ์ใจ๋หาญ ธิราชก็มีหั้นแล อเถกาติวสัง ยังมีวันนึ่งเล่า พญายักษ์เฒ่าดงดอน ยินอาวรณ์ฮ้อนไหม้ใคร่แอ่วป่าไม้เดียวดาย จึงผันผายไววาดจากผาสาทเจียงคาน สยองสานไวว่องไปสู่ห้องดงตาน แล้วผายผันจากฟ้าลงสู่ป่าดงเขียว ออกเดินเตียวดันสอด ก็พดไปรอดเล็งหัน ยังสองจอมขวัญกลิ่นกู่ พงนอนหลับอยู่สันดี หิมนดีแม่น้ำใหญ่ ปื๊นเก๊าไม้เฟยนา มันพิจารณาสันผ่อ ยังสองหน่อบุญมี พงหลับดีตังกู้ บ่กึ๊ดฮู้อันตราย ยักษ์ผีพรายยศใหญ่ คะนิงใคว่ในใจ๋ ว่าเป๋นสันใดนี้เล่า สองหนุ่มเนาญิงจาย เตียวผันผายมารอด แล้วยังจอดเซานอน ก๋างดงดอนเถื่อนทอง ไก๋จากห้องเมืองคน บ่มีมนต์ศักดิ์สวาท สมปานอาจนำหน้า บ่โพดมารอดได้เถิงป่าไม้หิมปาน สัตว์ตั๋วหาญป่ากว้าง คือแรดจ๊างเสือหมี ยักษ์ดงรีหยาบจ๊า เตี้ยงกุมกวาเอาไป บ่มีใผเตียวสอด พดมาฮอดดีหลี เว้นฤๅษีต๋นวิเศษ ต๋นจบเปตทรงญาณ ได้เถิงฌานแจ้งจอด ศีลแก้วยอดวรรณะไว จึงอาศัยอยู่ได้ก๋างป่าไม้ดงนา ส่วนสองขานี้เล่า พงหนุ่มเนาเปิงแปง เตี้ยงเป๋นกู้แฝงฮ่วมห้อง มารอดต้องแดนไก๋ บ่มีภัยมาต้องในแห่งห้องก๋ายา สันใดจะตังกู้มานอนอยู่หนิมเซา กวนกูเอานางอ่อนงามจะจร เหลือต๋าไปเป๋นจายาฮ่วมข้างอยู่ ผาสาทกว้างหอจันทร์ ละผัวมันค้างไว้ในป่าไม้ดงดาน ยักษ์ขุนหาขุนมารกึ๊ดแล้วก็สวาดมนต์แก้วเร็วปัน หื้อสะหลีสุพรรณกลิ่นกู้ ได้หลับอยู่เหมือนต๋าย ยักษ์ผีพรายห้าวหาญก็อุ้มนางนาฏสมสะหลี แล้วก็รีบหนีบ่จ๊าสะหย่องขึ้นฟ้าไปบน ลำไพศาลเถื่อนทองไปสู่ห้องเมืองมัน กั๋นผายผันไปฮอดตี้ผาสาทยอดหอขวาง ก็วางนางน้อยอ่อนงามจะจ้อนเจียงคาน บนปันลังก๋านแต้นแก้ววางลงแล้ว สวาดมนต์ดี หื้อนางสมสะหลีปิ๊กฟื้น ฮู้คิงตื่นมืนต๋าก็มิหันแลนา สาปนาปะโพชิตวา อันว่านางปทุมมาไกรสรนาฏไทย ฮู้คิงได้เร็วไว นางตกใจ๋สะหลังลุกขึ้นนั่งสะปาน แลต๋าหันยักษ์ใหญ่นั่งอยู่ใก้กองต๋า แลผ่อหาลืมเล่าบ่หันปี้เจ้าผัวขวัญ สะหลีสุพรรณหน่อลาตกขป้านำนา ยินสังกาหลายแหล่คะนิงแผ่ในใจ๋ ว่าเป๋นสันใดดังอี้ กูกับปี้สายต๋าเดินดงนาหิว หอดปากั๋นย่างจอดเซานอน ก๋างดงดอนป่าไม้ตี้จิ่มไกลวังใส เป๋นสันใดบัดนี้มาอยู่ตี้ผังกา แห่งยักขาปู่เฒ่าผัวงิขิ้นเจ้าไปไหน หรือยักษ์จังไรหยาบจ๊าได้กุมคว้ากุมาระสามิกาขังไว้ในป่าไม้ดงตัน หรือตั๋วมันยักษ์หยาบได้สวาบกลืนกิ๋นยังหน่อนรินทร์ เจ้าจ๊างก๋างป่ากว้างดงดอน หรือกูอาวรณ์หลายหลาก หลับแล้วหากฝันไป นางก็มาคะนิงในตี้สันกึ๊ดสอดดันหลายอัน ก็บ่หันแจ้งถี่บ่เสียงตี้สังกา ส่วนพญายักษ์เฒ่าหันหน่อเนานารี โฉมงามดีใจ๊จาดั่งนางฟ้าสาวสวรรค์ ลุกมาปันนั่งอยู่บ่กล่าวอู้กำใด มันเล็งไปหากฮู้ว่านางกลิ่นกูบุญมีใจ๋บ่ดีไหวหวั่นสะต้านสั่นเววา มันจิ่งจ๋ากล่าวถ้อยด้วยกำอ่อนอ้อยวอนใย ว่าดูราสายใจ๋เหย น้องไท้อย่าได้โศกไหม้ขี่ขม อย่าพารมหลีกลี้ไปสู่ตี้แดนใด ปี้หันสายใจ๋น้องเนาก๋างป่าเซาดงดอน นางพงนอนมาม้อยอยู่กับกู้หอยสามิกา ปี้ก็มีปิญาฮักขอดหมายเอายอดนารี มาเป๋นเตวีแนบข้างฮ่วมก่อสร้างเวียงใจ๋ จิ่งเร็วไวนำน้องจากเถื่อนทองดงนา โดยเวกหาอากาศจิ่งเถิงผาสาทเร็วปาน ขอจอมขวัญยอดซอย อย่าต่ำก้อยเคืองใจ๋ อย่าอาลัยโศกเศร้าเถิงผัวเก่าเมืองนาง อันปี้วางละไว้กลางป่าไม้ดงเขียว นางจักเตียวเซาะใส่ บ่จวบได้แดนใด จุ่งตัดใจ๋หื้อขาดอยู่ผาสาทเจียงคาน จักสำราญเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวัน สะหลีสุพรรณน้อยนาฏ ฟังถ้อยวาทกำจ๋า แห่งยักขายศใหญ่ ยินโขดไม้ปานไฟ ไขกำไปตอบถ้อยด่า ยักษ์ถ้อยหลายประก๋าน ก็มีหั้นแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดสร้อย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สาปะนะปะหุมะเกสลา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่านางนาฏน้อยนาฏโสภา ฟังพญายักษ์กล่าว ฮ้อนพระเผาตังต๋น ดังไฟโลนวะวู่ บ่กึ๊ดฮู้อันตราย ด่าพระภายบ่น้อย ว่าดูรายักษ์ถ้อยกาลี มึงบ่ดีใจ๋หยาบ กระตำบาปหนานำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าเดิมมา เป๋นเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดสร้อย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ไว้นั้นว่าดังนี้ ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่านางน้อยนาฏโสภา ฟังพญายักษ์กล่าว ฮ้อนพระเผาตังต๋น ดังไฟโลนวะวู่ บ่กึ๊ดฮู้อันตราย ด่าพระภายบ่น้อย ยักษ์ใจ๋ถ้อยห้าวหาญ ฟังนางนาฏไขจ๋า มีโกธาโขดห้าว เยียะหน้าเมาจังกัง ตั้งหูดังฟะฟาด กัดเขี้ยวงาดงาด ปูนกั๋ว ขนต๋ามตั๋วงองอด หนวดต้วงตอดไปมา ส่องแก่นต๋า มะมาบ ดะปากกาบกาบ เร็วไว คดตั๋วไหลมาไก๋ ยอมือไหว้ดะกำ แล้วไขกำฮ้องด่า ว่าดูราอี่หยาบจ๊าจังไร กูหมายใจ๋กึ๊ดใคว่ จิ่งหื้อมึงได้สวัสดี เอามาเป๋นเตวีแนบข้าง มึงบ่อ้างแป๋งปัน กูบ่ปันวางป่อย หื้อมึงกาดก้อยไปไหน บ่มีใจ๋ร่วมห้อง จุ่งเข้าต๊องตั๋วกู กูบ่จูด้วยง่าย มึงว่าฮ้ายนำหนา ว่ากูปะลาบาปเศร้า จักได้เข้าอบาย มึงจุ่งหมายกล่าวอู้ หื้อกูฮู้ต๋ามราย ว่าอบายนั้นใส่อยู่ตี้ใก้หรือไก๋ กูจักไปแลผ่อ หื้อแจ้งต่อสายต๋า กูเกิดมาเมินแก่ จากต๊องแม่สายใจ๋ จ๋ำเริญวัยหนุ่มเนา เถิงฮอดเฒ่าเป๋นพญา ลือตั๋วดาวแดนไก๋ บ่มีใผอาจกล้าว่า ดะมาด่าว่า หื้อเถิงฮู้ว่าต๋นกู ใจ๋หยาบบ่สุภาพต๋ามธรรม โต้ษมึงหนำล้ำล้น บ่ห่อนป๊นมรณา บ่ห่อนนาป๊นมรณา โต้ษมึงนา มันก็ยื่นมือมาบ่จ๊า หมายย่วมคว้ากำคอแห่งนางสบหน่อไทย เปื้อเอาเลี้ยงยัง เอาเลี้ยงใส่ตั๋วมันสะหลี สุพรรณหน่อเนาคะนิงเล่าในใจ๋ว่า ควรกูไขกำอ่อน หื้อมันผ่อนเคืองกา กันว่าหากกันว่าจ๋าหยาบจ๊า มันเตี้ยงคาบำไว จักดาต๋ายปางเป่า บ่หันเข้ายาใด ควรอดใจ๋อยู่นี้ กึ๊ดหาตี้อุบาย ควรผันผายหนีกว่าเข้าสู่ป่าดงนา แสวงหาเซาะไซ้ยังปี้ไทยใส่ใจ๋ สะหลีนงไหวหน่อแก้วคะนิงแล้ว สับปันแสงใจ๋มันโจมจื้น ยอมือยื่นอัญจุลี ขาบวันตียักษ์เฒ่าอันกำเศร้าปะลา เยียะมายาแลผ่อออกปากรอกำหวานว่า ข้าแด่เต๊าผู้บานเจืองเจ้า ต๋นเป๋นเก๊าปะรา น้องนี้นาไปฮู้ ได้กล่าวอู้ไขกำ ย่อมผิดหนำแต๊โสด หากมีโต้ษเถิงต๋าย ขอปี้ผายโผดแผ่ งดโต้ษแก่นางญิง น้องขอปิงเปิ้งปี้ อยู่ตี้นี้นั้นไป เจ้าหอใจ๋ยศใหญ่ จักแต่งใจ๊กระตำก๋าน อันสามานต่ำจ๊า หรือจักหื้อข้าคนไก๋เป๋นนางในผาสาท เป๋นนางราชเตวี น้องยินดีกูเจื้อ จักใฝ่เอื้อต๋ามกำ ขอองค์คำเจ้าฟ้า อดใจ๋ถ้ารอรา หื้อเคืองกาข้าน้อย ได้กราดกร้อยบางเบา ตุ๊กข์หมองเหงาเสี้ยงขอด หื้อหิวหอดไม้หาย บ่เมินหลายแต๊ใส่ ขอปี้ไท้คุณนา อดรอราอยู่ถ้าต๋าม ดั่งข้าวอนวาน ยักใจ๋หันห้าวหาด ฟังนางนาฏไขจ๋า ยินคุณนาข้าคอย จิตจ่องหอยใจ๋จง วางมืดลงบ่จ๊า บ่ค่ำคาราวี มีใจ๋ดีโจมจื้น ดั่งได้หมื่นคำแดง หมายได้แฝงฮ่วมคอนกับนางอ่อนโสภา จิ่งมีอาชญาปงขาด หื้อนางนาฏสนม นำนางอุดมกลิ่นกู ไปจอดอยู่หอใน หื้อนางเตียมใจ๋หนุ่มเนา วังแวดเฝ้าเป๋นปริวาร ก็มีหั้นแลนา สาลาติญา สัมปตายะ กั๋นกลางคืนมาฮอด นางแก้วยอดปทุมมาไกรสร ยินอาวรณ์หลายแหล่ น้ำต๋าแผ่ลามไหล นอนอยู่ในผาสาทแห่งยักขราช ตะปาลา มีกัญญามวลหมู่ วังแวดอยู่จุปาย นางบุญผายหลับบ่ได้ ย้อนเอาไม้เคืองขี เสี้ยงลายตรีคืนฮุ่ง กึ๊ดใจ๋คุงกิตนา อา ลัยหาบ่แล้ว ยังเจ้าหน่อแก้วสายใจ๋ กันต๋าวันใส แจ้งส่องหันไขว่ห้องธรณี นางบุญมีน้อยนาฏ ก็กึ๊ดขวาดในใจ๋ ว่าควรเฮาไวกล้ากล้าด หนีออกจากผังกา แห่งยักขาปู่เฒ่า รีบไต่เต้าผายพาน เข้าดงตันป่าไม้ เปื้อเซาะไซ้แสวงหา ยังสามิกาฮ่วมข้าง ต๋ามป่ากว้างดงดาน ก๋านสมปานปางก่อน มีบ่ผ่อนตวยกั๋น เตี้ยงได้หันปี้ไท้สมดั่งใจ๋ใฝ่ใจ๋หมาย ยามผันผายย้ายบาทจากผาสาทลงมา แม้นยักษ์ต๋าใสมวลหมู่ จักได้ฮู้เล็งหัน จักแต่งฟันละสับลาบ กลิ่นกลืนสวาบลงคอ บ่เหลือหลอหันซาก ตั๋วเขาหากประสงค์ อยู่หอคงผาสาท ได้กลอยกลาดไกลกลา จากสามิกาเจื้องเจ้า ตุ๊กข์โศกเศร้าเสมอต๋าย ก๋านกึ๊ดหมายไขว่แล้ว นางหน่อแก้วปทุมมาไกรสร ก็ยอก่อนน้อมไหว้ ซึ่งกุณป้อไท้ ฤๅษีและเตวดามีมวลหมู่ อันตั้งอยู่กู้พิมาน ขอบันดาลจ้วยก๊ำ หื้อล่วงล้ำอนตราย ได้ผันผายป๊นเขตแห่งยักษ์เผตปลา ยามไกลกล้าย้ายบาทจากผาสาทลงไป อย่าหื้อใผสักผู้จักอาจฮู้แลหัน กั๋นสะหลีสุพรรณหน่อเนา นบก้มเกล้าวันตา ริร่ำจ๋าเมียนแล้ว ก็กลาดแคล้วเร็วไว จากหอในผาสาทแห่งเต้าธิราชยักขา จุมกัญญาหนุ่มเฒ่า อันแวดเฝ้าใหญ่ใหญ่ เสนาหลายห้าวหาญ ตั้งอำมาตย์แน่กั๋น ใผบ่หันสักผู้ ใผบ่ฮู้สักคน วิภาตายะรัตติยา ก๋านคืนนั้นแจ้งรุ่งแล้ว เจ้าหน่อแก้วจอมขวัญ ก็ผายผันลาพรากลงมาจากดอยผา เปื้อไกลกล้าเตียวต้องเข้าสู่ห้องเวียงใจ๋ หันบ่ไกลไปหน้าสุดแดนป่าดงนา เปื้อถามหาเซาะไซ้ยังแก้วแก่นไทย ปทุมไกรสร ย้อนอาวรณ์ใคร่ฮู้ ว่านางนั้นอยู่แดนใด หลงดงไพรป่ากว้าง หรือม้วยม้างบำวาย หรือยักษ์พรายหยาบจ๊า ได้กุมกว้าปามา หน่อปุทธากล้าพราก ลงมาจากดอยหิน เถิงแดนดินปายต่ำ กาละพร่ำยามใด อันว่าเสนาในห้าวหาญแห่งยักษราชอธรรม มีหนาดำมวลหมู่ อันออกไปสู่ดงนา เปื้อแสวงหาเซาะสอดยังนางยอดบุญมี เข้าดงรีป่าไม้ ไปฮอดไกลดอยจาน เขาปากั๋นโห่ฮ้องสนั่นก้องดงดาน หน่อภูธรต๋นใหญ่ ฮู้แจ้งไขว้สัญญา จิ่งรอลาถ้าผ่อตัดตี้หม้อต๋าต๋น จุมรีป๋นยักษามาพร้อมหน้าเร็วปันกั๋น เขาหันหน่อเต้าต่างจื้นเย้ายินดีว่าโจคเฮามี ว่าโจคเฮามีแต๊ใส วันนี้จักได้กิ๋นคนสัตว์ไพรสนป่ากว้าง คือแรดจ๊างกวางฟาน จิ๊นลำหวานแต๊เล่า ยังบ่เต้าญิงจาย จิ๊นลำหลายนักกว่าจุมสัตว์ป่าดงนา จายนี้นาอ่อนน้อย น่าจื้นจ้อยงามเล่า แม้นจักเอากาบเกี้ยว บ่ปอหว่างคิ้วเรารา ย้อนเสนามวลหมู่ แบ่งบ่ใคว่เถิงกั๋น ควรยับมันเมือสู่ยังตี้อยู่เวียงใจ๋ แล้วเร็วไวรีบฮาวถวายแก่เต้าหอคำยักษ์ดงดำ มวลหมู่ต่างฟู่อู้จ๋ากั๋นแล้ว ผายผันเข้าใก้วังแวดไว้ จุปายก็มีหั้นแลนา มหาสัตโต ปะนะยักขะโยเยโยเทธิสวา ส่วนนันทกุมาร ยศใหญ่หน่อพระตี้ไว้บุญหนา หันโยธายักษาแวดเป๋นต้าใหญ่ใหญ่ ผ่อเล่นลายจุดานเจ้าบ่สะต้านแดนใด บ่มีใจ๋ไหวหวั่น ใจ๋ตั้งมั่นสันดี ย่ออัญจุลีตั้งเกล้าไว้ ซึ่งเจ้ากุณา คือต๋าปะสาทต๋นวิเศษ จบแจ้งเปตทรงญาณ แล้วสวาทมนต์ขัน บ่จ๊าไขปากต้าตวยไปว่าดูรา ว่าดูรายักษ์จั่งไรตั๋วนา สูอย่าจ๊าเร็วปัน จุ่งปากั๋นมวลหมู่ รีบปอกสู่เฮือนสู่กิ๋นเอกูอินดู จึงบอกสูจุ่งปอกบัดเดียวกั๋น บ่เดียวรีบกว่ากูจักฆ่าสูต๋าย กูจักฆ่าสูต๋าย ยักษ์ตังหลายหนุ่มเฒ่า ฟังกำเจ้าไขปัน เขาปากั๋นอย่าโขดไม้ ยกดาบไว้เป๋นสาย พ่องมือได้ปางเป่า หมายจักเข้ากุมกำ ต่างไขกำจะถอยมีบ่น้อยนานา จักเข้ามาตี้ใก้เข้าบ่ได้ดั่งใจ๋ ฮ้อนปานไฟกองใหญ่ วังแวดไว้จุปาย ยักษ์ตังหลายหันหลาก บ่จ่างปากกำได้ บ่จ่างปากกำได้ เอาว่าหอกคมใส เอาหอกคมมาใส่ สัตว์ใส่หอกบ่ไกลก๋ายา เอาว่าหอกคมจะหักขาด เอาดาบฟาดสะสน บ่ถูกต๋นหน่อไท้ ดาบหักไขว้ตันต๋า เอาหินผาสัตว์ใส่ เอาหินผาสัตว์ตอด บ่ถูกยอดบุญมี หินผานี้กล้ากล้าตก กลาดกล้อยตกแตกย่อยเป๋นผง ยักษ์ไพร่พงหลายแหล่ บ่จ้างแก่ไป บ่จ้างแก่ไปได้ ยินตันใจ๋จุผู้เต้า ผ่ออยู่ได้ได้ตี้นั้น ยักษ์ตั๋วลายผู้เฒ่า อันเป๋นเก๊าเสนา จื้อพญาพันธเวศ จบเสี้ยงเขตทิพย์มน มารหาญรีบปนมวลหมู่ ยังจอดอยู่แนะนำ จิ่งสวาดมนต์ยำบ่จ๊า เกิดต่อหน้าบัดเดี่ยว หอกคมเขียวดาบกล้า ตกจากฟ้าลงมา มีนำนาสะสวาด ดั่งฝนหยาดลงดิน หน่อนรินทร์บุญใหญ่ ก็แก้ได้เร็วไว สวาดมนต์ใจ๋ผาเสริฐ ลมหลวงเกิดตันต๋า ปัดนานาดาบหอกไป ตกขอกแดนไก๋ ยักษ์ดงไพรยศใหญ่ แป๋งไฟไหม้ตะลามมา หน่อปุทธาหน่อเนา สวาดมนต์เป่าเป๋นฝน ตกผจญไฟใหญ่ หื้อวอดไหม้บัดเดี่ยว ยักษ์ดงเขียวผู้เฒ่า จักแต่งเป่าสันใด หน่อจอมไตรยศใหญ่ ก็แก้ได้จุประก๋าน ยักษ์ใจ๋หาญพันธเวศ สุดเสี้ยงเขตคาถา ยินสังกาหลายแหล่ บ่จ้างแก่ไปใด จิ่งเร็วไวฟั่งฟ้าว ฮ้องเอิ้นเป่าโยธา เอาหินผาก้อนใหญ่ มาแวดไว้จุปาย กึ๊ดใจ๋หมายขังไว้ บ่หื้อได้หนีไก๋ เสนาในจุผู้ฟัง หัวหมู่ไขปัน เขาปากั๋นจื้นยาว รีบฟั่งฟ้าวไกลกลา เอาหินผาก้อนใหญ่ ก็แวดไว้จุปาย ย้อนใจ๋หมายเป๋นแก่น บ่หื้อเจ้าแล่นพระหนี กั๋นนาก็ดีเมียนไขว้ ขุนยักษ์ใหญ่ต่างต๋า ก็หื้อเสนาผู้แควน ออกรีบแล่นคืนหลัง เปื้อไว้ยังเต้าเจ้า หื้อฮู้เก๊าขีญา ก็มีหั้นแลนา ส่วนเสนาแควนใจ๋ รีบเซาะไซ้ไปปัน ขึ้นหอจันทร์ผาสาท อภิวาททูลสา หื้อยักษราชา ยศใหญ่หื้อฮู้ไขว้ ต๋ามมีเจ้าปุรียศยาว ฟังกำกล่าวจ๋าไข โกธาในตั้งขึ้น เอาตี๋นตื้อปื้นผังกา เรียกเสนามวลหมู่มาพร้อมอยู่เร็วปาน แล้วตกปันบ่จ๊า หื้อปวกกล้าโยธา รีบยาตรา ยกออกไปสู่นอกเวียงใจ๋ ว่าดูราเสนานายเหย หาดห้าว จุ่งฟั่งฟ้าวผายผัน รีบปากั๋นยกออกไปสู่ขอกดอยผา ยับนำมาหื้อได้ ยังใจ๋ถอยไล่แดนไก๋ นำมาไว้อย่าจ๊า วางต่อหน้าต๋นกูกั๋น หมู่สูใหญ่อาน้อยใหญ่ ยับบ่ได้ต๋ามกำ อาจแยะนำหลายแหล่ จักตกแก่จุมสู สูอย่าจูโดยง่าย อย่ารีบป้ายคืนมา จุมเสนาหนุ่มเฒ่า ฟังเต้าเจ้าไขปัน เขาปากั๋นจื้นสู่ โห่ฮ้องอยู่นั้นเนือง ปานดั่งเมืองใหญ่กว้าง จักแตกม้างเพตา แล้วใก้กล้ารีบห้าวออกจากดาวเวียงใจ๋ รีบปนไหลจะจืด ฝุ่นฟุ้งมืดบางวาน ก๋านผายผานไปฮอดตี้เจ้ายอดบุญผาย เสนาหลายน้อยใหญ่ก็แวดไว้ตืบตัน หน่อจอมทันธิราชก็แสร้งสวาทคาถากอง กองหินผาอันใหญ่ก็ปังลงไขว้บัดเดียว ยักษ์ดงเขียวมวลหมู่ อันแวดอยู่จุปาย ได้หันจายหนุ่มน้อยงามจื้นจ้อย ปอต๋าลักขณาองอาจ พรรณพิราชเหลือหลาย เขาผันผายเข้าใก้ หมายยับได้กับมือ เสียงอาอือโห่ฮ้องสนั่นก้องดงตาล อยู่ไก๋ อยู่ไก๋หันแต๊ใส กั๋นเข้าใก้สาวาก็หายต๋า ลับหลี บ่อยู่ตี้แดนใด โยธาในมวลมาก จุผู้หากอัศจรรย์ เขาปากั๋นกล่าวถ้อย มีบ่น้อยนานา ส่วนพญาพันธเวศ จบเสี้ยงเขตทิพย์มนต์ ก็บอกหลีปนมวลหมู่อันแวดอยู่นำแน่ เอาหินผาก้อนใหญ่มาซัดใส่สะสน พ่องขึ้นบนอากาศ เอาหินหยาดลงมา ก้อนหินผาหลาย หลีกเว้นแผ่ไปไก๋ พ่องถือหอกคมใส่มะมาบ พ่องถือดาบดาฟันต่างประก๋าน โห่ฮ้องสนั่นก้องดงดาน ยักษ์ใจ๋หันหลายแหล่ บ่จ้างแก่ไปใด กั๋นขดไหลเข้าใก้ ก็ฮ้อนไหม้ปานไฟ อยู่ตี้ไก๋แลผ่อหันอยู่หม้อกองต๋า กั๋นเข้าหาตี้ไก๋นับอันได้สาวา ก็หายต๋ากว่าจ้อย ยักษ์ใจ๋ถอยดงไพร ยินยากใจ๋จุผู้เต้า เฝ้าอยู่ได้ได้ก็มิหันแลนา เมื่อนั้นหนอโพธิญาณต๋นองอาจ คะนิงขวาดในใจ๋ว่ายักษ์ดงไพร มวลหมู่วางแวดอยู่นำนา แม่นรอราอยู่จ๊า จักเนิ่นจ๊าเสียก๋าน นางนงครานกลิ่นกู บ่ฮู้อยู่แดนใด ควรเร็วไวคำราบ ยังยักษ์บาปปานลา แล้วใค่จะถามข่าวเขาเตี้ยงกล่าวไขปาน เขาบ่หันก็แล้ว เฮาจักแอ่วเตียวไป ผับดงไพรเถื่อนทอง ไขว้เตศต้องดงนา เปื้อแสวงหาเสาะไซ้ ยังแก้วแก่นไท้สายใจ๋ กับคะนิงใน กั๋นคะนิงในเมี้ยนแล้ว เจ้าหน่อแก้วบุญมี ก็อัญจุลีก้มเกล้าไหว้กุณเจ้าต๋าปะสา สวดคาถาวิเศษ น้อมจิตเจตอธิษฐานว่า ขอเสนาหารยักษ์เฒ่า อันเป๋นเก๊าโยธา อันเสนาแควนใจ๋หล่อค้างไว้เจ็ดคน ส่วนรีปนมวลหมู่หื้อมูบหมู่มรณา หน่อปุทธาอธิษฐานก็ยกนิ้วแก้วเตียมใจ๋ จี๊ไปไหว้บ่จ๊าตี้ยักษ์กราโยธา จุมยักษ์ขาน้อยใหญ่ล้มต๋ายไขว้สับปัน เสียงเนืองนันก่อนกี่ก็หลีกลี้ดับสูญ หลอดแต่คุณผู้เฒ่าอันเป๋นเก๊าโยธา กั๋นเสนาแควนใจ๋ค้างอยู่ได้เจ็ดคนก็มีหั้นแลนา ตี้นั้นขุนยักษ์หันผู้เฒ่าอันเป๋นเก๊าโยธา หันเสนาน้อยใหญ่อันแวดไว้จุปาย ล้มลงต๋ายหลายแหล่ เต๋มจุแง่ดงดอน เป๋นดังขอนจาวไฮ่ ล้มลงไขว้ก๋องกั๋น เต้าหล่อมันค้างไว้ กับผู้แควนใจ๊เจ็ดคน มันเมาบ่นหลายหลาก ยินลำบากเหลือใจ๋ จึ่งเร็วไวกล่าวถ้อย บอกพวกน้อยต่างต๋ามกั๋น ไกลกล้ารีบห่าวเข้าสู่ดาวปุรี ไขต๋ามมีบอกเล่าแก่ยักษ์เฒ่าปาลา จุมเสนาแควนใจ๊ ฟังคุณใหญ่ไขบัน ก็เร็วปันไวว่องเข้าสู่ห้องเวียงใจ๋ ตังสุตวายักขราชา ส่วนพญายักขราชฟังโอกาสทูลสา แห่งเสนาแควนใจ๊ ซ้ำโขดไหม้ปานไฟ สองต๋าใสส่องต้อง ดาดะปากกองพังกา ยกปาถาตื้อปื้น รีบยืนขึ้นเร็วไว ไขกำไปฮ้องด่า ยังพวกกล้าโยธา ว่าสันใดจานี้เล่า เสนาเก๊าต่างต๋น ปาริปนมวลหมู่ ไปมูบมู่วำวาย บ่สมหมายใฝ่หอย ก๋านจายถอยแดนไกล เสนาในหนุ่มเฒ่า คุณใหญ่เก๊าเสนา มีนำหน้าหลายแหล่ ย่อมผาบแป๊ศัตรู อันมาจูต่อต๋า ใต้ลุ่มฟ้าบ่กลัวภัย ฮู้มนต์ใจ๋องอาจ จบสิบปราสาทเหลือหลาย บ่ฮู้ต๋ายโดยง่าย บ่ฮู้ป้ายพระหนี ดับอินทรีย์เสี้ยงไขว้ ยังเป่าได้คืนมา สันใดจาวันนี้ สุดเสี้ยงตี้จักหมาย เสนาหลายกลาดกล้อย ย้อนใจ๋ถอยแดนไกล กูจักไปแลผ่อ หื้อแจ้งต่อสายต๋า ยักขราชา ยศใหญ่ความโขดไหม้เผาใจ๋ ก๋านจะไขเสี้ยงขาด ก็ลงผาสาทพังกา นำโยธามวลหมู่ อันค้างอยู่เวียงใจ๋ รีบเร็วไวฟั่งฟ้าว ไปลอดดาวดอยผา ก๋านหันเสนาหนุ่มเฒ่า มีมากเต้าหลวงหลาย ตอดต๋นต๋ายหลายแหล่ เต๋มจุแง่ดินดาน ยักษ์ขุนมารโขดไหม้ ดังเอาใต้ไฟลน จึ่งสวาดมนต์บ่จา หมายหื้อพวกกล้าคนใน อันต๋ายไปอันหมื่น ได้ปิ๊กฟื้นคืนมา มันสังกาแต๊ใส่ มันเกยใจ๊มาหลาย เป่าคนต๋ายน้อยใหญ่ ย่อมฟื้นได้ตันต๋า บัดนี้นาดูหลาก เป่าแล้วหากหายซอย บ่หันฮอยจักตื่น ใผบ่ฟื้นคืนมา มันสัตตาแลผ่อ หันเจ้าหน่อมุนี มันจ๋ำดีจื้อได้ ว่าจายนี้ใส่ กูหันก๋างดงตัน ปากกว้างนอนจิ่มข้าง นางงามพงษ์ทะลามขึ้นใหญ่ กูกึ๊ดใฝ่ขุนนา จึ่งวางลาละไว้ก๋างป่าไม้ดงตัน เอาเมียมันมาสู่ยังตี้อยู่หอใจ๋ กึ๊ดในใจ๋บ่ผ่อน จักเอานางอ่อนสมสะหลี เป๋นเตวีกู้หอย นางนั้นป้อยหนีไป บ่มีใผสักผู้จักได้ฮู้แลหัน บัดนี้ผัวมันเตียวสอด พดมาฮอดแดนกู เข้ามาจู๋ค่ำคา ยังปวกกล้าโยธา มีนำนาหลายแหล่ ล้มเต้าแผ่เหนือดิน กั๋นกู๋กิ๋นเลี้ยงไส้ บ่ละไว้ดงดอน มันบ่หล่อนเตียวตอง มารอดห้องแดนกู มันเป๋นงูปิ๊ดฮ้าย มาปิ๊กไว้ขบต๋น จุมรีบปนมวลหมู่ ต๋ายหมู่หมู่นำนา เจ้าปาลายักษ์ใหญ่ ฮ้อนโขดไหม้เหลือใจ๋ แล่นเข้าไปบ่จ๊า หมายกุมคว้ากำเอา ยังต๋นคิงเหล่าน้อยนาฏ ยกขึ้นฟาดเหนือดิน หนอ นรินทร์บ่จ๊า สวาดมนต์กล้าเร็วปัน ยักษ์ดงตันสันที บ่หันตี้ตางใด กั๋นหนีไก๋คดออก อยู่ป๊นขอกสาวา แล้วสัตตาแลผ่อ จึงหันหน่อคำใจ๋ กั๋นผันผายเข้าใก้ หมายจับได้กับมือ กลาดกลอยหายต๋า มันสังกาหลายแหล่ บ่จ้างแก่ไปได้ เหื่อใคร่ไหลย้อยศอก แล่นเข้าออกหลายตี้ ยักษ์ดงรียศใหญ่ อดบ่ได้เหลือใจ๋ จึงหนีไก๋คดออกไปอยู่นอกสาวา ยิงธนูมาบ่จ๊า หมายจักฆ่าหื้อต๋าย ลูกธนูก๋ายมาไก๋ เข้าป่าไม้หายซอย ถูกปูดอยโก้นก๋าน เสียงสะต้านดงนา มันสังก๋ามากเต้าว่า ธนูเก่าเจียงคาน สืบมานานแต่ไท้ เกยเจื้อได้กิ๋นมา ยิงสัตว์นานาป่ากว้าง เกอแร่จ๊างเสือหมี บ่หอดหนีหายกว่า ย่อมว่ายหน้าขึ้นมา สันใดจาวันนี้ ป้อยหลีกลี้หายไป ยิงสัตว์ในไพรเมื่อก่อน ย่อมบ่หอนผิดหมาย สัตว์หลวงหลายไก๋ไก๋ ยิงถูกได้ดังใจ๋ เป๋นสันใดนี้ไส้ ยิงถอยไล่ต่อต๋า ป้อยไก๋กล้าหลีกลี้ ไปตกตี้แดนดง อันไก๋ทรงจากห้อง ไปถูกต้องดังหมาย ยักษ์ผีพรายผู้เฒ่า โขดกว่าเก่าเหลือหลาย จึงสวัสดิยายบ่จ๊า ยังมนต์กล้าเจียงคาน หื้อบันดาลอาเปต บังเกิดเหตุนานา คือเป๋นหินผาตกหยาด จากอากาศไปบน เป๋นห่าฝนหอกดาบตก พระผาบเร็วไว หื้อเป๋นไฟเอาไหม้ เป๋นลมใหญ่พัดพัน เป๋นหลายอันหลายอย่าง มีต่างๆ นานา หน่อปุทธายศใหญ่ ก็แก้ได้จุประก๋าน ยักษ์ใจ๋หาญกล้าหยาบ บ่จ่างผาบไปได้ เสียงมนต์ใจ๋วิเศษ สัตรเปตเฮียนมา เสียงมนต์ใจ๋วิเศษ สัตรเปตเฮียนมา มันจึงจากล่าวถ้อยว่า ดูราจายถ้อยปาลา วันนี้นาดาค่ำ นกน้อยพร่ำหากร มึงจุ่งนอนอยู่นี่ อย่าหลีกลี้ไปไหน ต๋าวันใสพูกเจ๊า กูจักปอกเต้าขึ้นมา ก๋านมันจากล่าวแล้ว ก็กลาดแคล้วหายโหถอยหน ไป ปริปูรณ์มวลหมู่ อันค้างอยู่เหลือต๋าย ออกผันผายรีบฮาวเข้าสู่ดาวปุรี ก็มีหั้นแลนา ปุณะติวะเส กันวันลูนรุ่งเจ๊า พญายักษ์เฒ่าปาลา ก็ยกโยธามวลมากออกไปจากเวียงใจ๋ กันว่าไปรอดไก๋ตี้ดอยใหญ่ผาจันทร์ มันได้หันยังเจ้ายังอยู่ตี้เก่า วันว่าหันเสนามวลหมู่ อันมูบมู่วำวาย ลมเป๋นสายใหญ่แผ่ มีจุแง่อันนา มันเคืองกาโขดกล้า เข้าต่อต้าบัดเดี่ยว ยิงธนูเร็วไวว่อง หมายหื้อต้องกายา แห่งหน่อปุทธาบุญใหญ่ ยิงซ้ำใส่หลายตี้ ธนูดีหักขาด ปืนยากราดเสียไก๋ สุดวิสัยจักผาบ โดยหอกดาบปืนยา จิ่งสวาดคาถาวิเศษ หื้ออาเพศบันดล เกิดเป๋นฝนหอกดาบตก พระผาบโลงมา เป๋นหินผาดและไม้ค้อน ตกลงคอนหนานำ ยักษ์อธรรมบาปใบ้ จักแต่งใส่สันดาย หน่อจอมไตรน้อยนาฏ บ่ไม้มาดเคืองกา ยักษ์ปาลากระหยาบ บ่ฮู้ผาบปายใด สุดวิสัยจุดาน มันบ่ปะ มันบ่ก๊านถอยหนี โกธามีปุเดือด บ่ฮู้เหือดปานไฟ จิ่งจะไขกำถอย ด่าเจ้ายอดซอยนานา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู สักสวาดหันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า อะถะโข โส ยักขราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนว่าพญายักขราช สุดเสี้ยงขาดฤทธี เวทมนต์ดีน้อยใหญ่ เกยเจื้อใจ๊เมินมา บัดนี้นา ใจ๊แล้วบ่แป๊หน่อแก้วบุญภาย เจ้าบ่ต๋ายคว่ำหน้า หรือแล่นกว่าหนีไก๋ สุดวิสัยเสี้ยงเขต แห่งสัตตะเปตเฮียนมา ใจ๋เววาปั่นบา จิ่งฮ้องด่าพระภายว่า ดูราจายต่างคาย มึงนี้ฮ้ายนำหนา ข้าโยธา น้อยใหญ่ต๋ายเสี้ยงไขว้ หนานำมึงอธรรมหยาบจ๊า กั๋นคว่ำหน้าวำวาย ดับจิตต๋ายมวยมอด เตี้ยงบ่ฮอดอเวจี หลายแสนปี๋ไขว้จอด บ่ห่อนรอดอบาย มึงอย่าหมายได้เกิด ในตี้ผาเสริฐเมืองคน ส่วนเมืองบนจั๊นฟ้า ซ้ำยิ่งกว่าไก๋สง มึงเตียวดงดันสอด พดมาฮอดแดนกู กูอินดูละไว้ ป้อยเกิดได้เป๋นภัย มึงรีบไปอย่าจ๊า จุ่งหนีกว่าบัดเดี่ยว กั๋นบ่เร็วรีบฮาว กูจักน้าวขอฟัน ยักษ์ดงตันโขดกล้า ฮ้องเอิ้นด่าหลายประก๋าน ก็มีหั้นแลนา เมื่อนั้นหนอ ปุทธาต๋นองอาจ ก็กึ๊ดขวาดคะนิงใน ว่ากั๋นรอไปไปนา จักเนิ่นจ๊าเสียก๋าน จึงอธิษฐานก้มเกล้าว่า ขอยักษ์เฒ่าปาลา มีก๋ายากระด้าง หื้อหล่อข้างจิตใจ๋ ฮู้จ๋าไขกล่าวถ้อย อย่ากลาดกล้อยมรณา กั๋นหนอ ปุทธาอธิษฐานแล้ว ก็ยกนิ้วแก้วเตรียมใจ๋ จี้ไปไหว้บ่จา ตี้ยักษ์กล้าปาลา แต่เล่ายักษ์บาปเศร้าโดะพงดง ล้มเต้าลงบ่จา เหยียดต่อหน้าพระสุธา มีแข้งขากระด้าง ดั่งมัดค้างติดกั๋น บ่อาจผันลุกได้ กระด้างไขว้อินทรีย์ หนอ มุนียอดซอย จึงกล่าวถ้อยกำไป ว่าดูราเจ้าหอใจ๋ยศใหญ่ อันบาปใบ้ปาลา สันใดจา ต้านเต้าตอดต๋นเต้าดินดาย ต้านเตี้ยงต๋ายมวยมอด บ่อาจรอดนั้นไป กั๋นมีใจ๋สะต้าน กึ๊ดผันยันกั๋วต๋าย อย่าจะลายกระหยาบ จุ่งรีบกราบต๋นเฮา เฮาบ่เอาเป๋นโต้ษ จักผายโผดวังลาหื้อไกลกล้า กล้อยกลาดป๊นบ่วงบาปตางต๋าย กั๋นบ่ถวายขาบไหว้ ดั่งเฮาได้ใค่ปัน ผ่อบ่หันตางฮอด เตี้ยงมวยมอดบัดเดี่ยว ยักษ์ดงเขียวยศใหญ่ ซ้ำโขดไหม้เหลือใจ๋ ไขกำไปฮ้องด่า ว่าดูรา ใจ๋ถ้อยจา ปาลา กูบ่สาขาบไหว้ ยังคนถ้อยไร้คนใด กูต๋ายไปก็แล้ว บ่กลาดแคล้วกิ๋นแหนง มึงจักแต่งลาภซ้า อย่าได้จ๊ามาปัน จุ่งรีบฟันฝักฟาด หื้อกูก้อยกาดเร็วไว กูอยู่ไปเนิ่นจ๊า เตี้ยงเปิดหน้าอายคน เตวดาบนจุห้อง ผับเถื่อนทองดงไพร เตี้ยงเยาะใหญ่สะเศร้า ลือตั๋วดาวอาณา มึงจุ่งมาอย่าจ๊า จุ่งรีบฆ่าต๋นกู หนอสัพพัญญูหนุ่มเนา จักลมเล้าสันใด ยักษ์จังไรกระหยาบ ก็บอกหื้อข้าสันเดียว ก็มีหั้นแลนา โพธิสัตโต ปัณณะ ส่วนโพธิสัตว์ต๋นองอาจ บ่ไม่มาดเคืองกา ยินขุนนายักษ์เฒ่า คะนิงเล่าในใจ๋ จี้มือไปบ่จา หื้อยักษ์กล้าขึ้นมา ยักษ์ปาลายศใหญ่ ก็ลุกได้ตันใจ๋ มันเร็วไว ลุกขึ้นเอาตี๋นตื้อปื้น ดินดอนแผ่นดินคลอนหวั่นไหว ไหวหวั่นสะต้านสั่นดงดาน จากำหันตันต่อ ด่าเจ้าหน่อมุนี ว่าดูราจายกะลี หยาบจ๊า จุ่งรีบฆ่ากูต๋าย มึงอย่าหมายกึ๊ดใฝ่ หื้อกูไว้วันต๋า กูมรณาความหน้า ผาเสริฐกว่าเหลือหลาย กูบ่หมายจักอยู่ หื้อคนอู้เตื๋อนขวัญ กูขอผันบังเกิด เอาก๋ำเนิดวันลูน จักเฮียนกูลองอาจมาฟักฟาดเมืองต๋าย เจ้าบุญญาผายยอดซอย ได้ยินถ้อยสามาน อันยักษ์หาญใจ๋หยาบจ๊า ฮ้องเอิ้นด่าเหลือใจ๋ จึงจี้มือไปแถมเล่า ยักษ์ปู่เฒ่าโผงดงก็ล้มลงบ่จ๊า นอนเหนือหน้าปัฐภีก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำป๋าสี่ต้นก็บังคมสมเด็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังจ๋ำป๋าสี่ต้นก็จบผ่านไปแถมต๋อนนึ่ง เรื่องราวสาระต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าได้ตวยเซาะหายังปทุมมาไกรสร ดั้นด้นไปต๋ามป่าไม้ จ๋นกระทั่งมาฮอดมาเถิงยังเมืองยักษ์ คือพญาพันธเวศ ตี้ไปลักปาเอาปทุมมาไกรสรมา และในต๋อนนี้ปทุมมาไกรสรก็ได้หนีออกวังออกเวียงไป บังต๋าบ่หื้อใผฮู้ใผหัน โดยบุญบารมีเตปาอาฮักษ์ก็ได้นำตางเอาปทุมมาไกรสร เดินต้าเดินตางไปเถิงยังตี้อยู่ของป้อฤๅษี ป้อฤๅษีได้ฮู้ได้หันหมดในเหตุก๋ารณ์ต่างๆ เหล่านั้น แล้วก็หื้อได้อยู่พักผ่อนไป ส่วนนันทกุมารก็ออกเซาะหา เมื่อมาปบมาปะเมืองยักษ์ ยักษ์ เสนายักษ์ได้ฮู้ได้หัน ก็นึกว่าจะเป๋นอาหารปาก อาหารเลี้ยงตั๋วเลี้ยงก๋ายอันโอชะ เมินนักแกบ่ได้กิ๋นจิ๊นคน ไปหันใส่นันทกุมาร ก็หวังใจ๋ว่าจะนำตั๋วไปถวาย ไปยื่นหื้อกับพญาของต๋น แต่ตี้ไหนได้ เยียะจาใดก็เข้าหาบ่ได้ โดนตางนันทกุมารเสกเป่าเวทมนตร์ต่างๆ เข้าใส่ จ๋นสุดท้ายสู้บ่ไหว ปากั๋นไปกราบเรียนกราบทูลพญาพันธเวศ อันเป๋นพญายักษ์ พญาพันธเวศฮู้จาอั้นก็ออกมาพร้อมกับองครักษ์ต่างๆ เปื้อตี้จะมาจับมายับเอาโพธิสัตว์เจ้า ก็ปรากฏว่าเยียะหยังบ่ได้สักอย่าง เป่าก็ได้ ห่าก็ได้ เสกก็ได้ จ๋นได้ โอ้ หมดปัญญาแล้วนี่ เยียะใดก็แก้หมด พอมาหันยักษ์ ทีแรกมาหันยักษ์ตังหลาย ล้มต้าวต๋าย พันธเวศก็เสกมือจี๊ โห จี๊จาใดก็เหี่ยว มือปอจะหัก นอนดักแซบเหมือนเก่า แปลกใจ๋ละ เอ๊ะ เวทมนตร์กูหยังใจ๊บ่ได้ กูเตื้อนี้ อะหยังต๋ายตี้ไหน เสกจี๊ไปนี่ลุกหมด จ๋นมาฮู้มาหันแล้วก็เสกเป่าสายฟ้าสายฝน เป๋นห่า ฝนดาบฝนหอกตกใส่ ยังโพธิสัตว์เจ้าก็เยียะหยังบ่ได้สักอย่าง จ๋นสุดท้ายโดนโพธิสัตว์เจ้าเสกมนต์เป๋นนาคบ่วงบาศฮัด แล้วก็บอกหื้อว่า หื้อกราบไหว้วันตาเฮา ขอขมาเฮาก่อน แล้วก็จะคลายมนต์หื้อ แตนตี้จะยำต๋ามเปิ้นจะได้รอดป๊น ซ้ำโขดแล้วเก่า โอ๊ก มึงละอ่อนตะวาวันซืนจะมาหื้อกูไหว้ โธ่ บ่เยียะมันเหียแต๊ บ่เยียะมันเหียแต๊ก็ซ้ำโดนฮัดเข้าแหม เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป อันนี้สารคติธรรมในต๋อนนี้ก็เกี่ยวกับก๋านหื้ออภัยกั๋น ก๋านยอมฮับฟังกั๋นพ่อง หื้ออภัยกั๋นนั้นน่ะเป๋นสิ่งตี้ดี ตานใดบ่เต้า หานหื้ออภัยตาน ฮู้จักขอโต้ษขอโพยกั๋นเหีย มันก็แบ่งเบากั๋นไป คนเฮาอย่างตี้บอกแต่ต้น บ่ได้อยู่ตวยกั๋นล้นฟ้า 100 ปี๋ 1,000 ปี๋ สูงสุดก็แค่ 100 ปี๋ก็ต้องจากกั๋น มีอะหยังตี้มันอาจจะล้ำจะเหลือกั๋นไป ก็หื้อสุมาอภัยกั๋น จะได้อยู่ตวยกั๋นอย่างมีความเข้าหากั๋น ต่างคนก็ถือตั๋วดีตั๋วเด่น สุดท้ายพัง อันนี้ฝากไว้กับญาติโยมต้านสาธุชนตังหลายเน่อ วันนี้ตุ๊ลุงก็ได้เตสน์เตสนาหื้อฟังกั๋นเต๋มตี้ จบกั๋นไปเป๋นต๋อนเป๋นต๋อน ก็ก้อยถ้าฟังกั๋นไป ค้างแถมประมาณห้าหกผูก ห้าผูกหกผูกก็จะจบละ จ๋ำปาสี่ต้นนี่เป๋นวรรณกรรมธรรมะเรื่องตี้ยาวเนาะ 20 กว่าผูก 20 กว่าต๋อน ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง